ครับ สวัสดีพี่น้องป้องปายสู่ผู้สู่คนครับผมนะครับ มาพ้อกับบ่าวมืดอีกแล้วพี่น้องครับผม กับบรรยากาศยามเที่ยงๆ พี่น้องนะครับ เฮาก็หาแนวมากินพี่น้องนะครับ นี่บ่าวมืดได้ไก่มดแดงพี่น้องนะครับผม กะสิพาพี่พาน้องครับ ก้อยพี่น้องนะครับผม ก้อยไข่มดแดงพี่น้องนะครับ มาพี่น้องนะครับ เครื่องปรุงเฮาก็บ่มีหยังหลายพี่น้องนะครับ มีข้าวคั่วหัวหอมเนาะครับเนาะ นะครับ หัวหอมกับหอมแดงพี่น้องนะครับผม นี่หอมแดงบ่าวมืดพี่น้องนะครับ หอมบ่ต้องเอาไปเอาเนาะครับเนาะ บ่มีบ่ต้องเอา บ่ต้องคร้านไปซื้อพี่น้องนะ มาพี่น้องครับ บ่าวมืดสิพาพี่น้องก้อยบาดทีนี้เนาะครับ เบิ่งบรรยากาศก้อยของบ่าวมืดพี่น้องนะครับ มาพี่น้อง มีหยังแน่มาเบิ่งพี่น้องนะครับผม นะครับ ก้อยพี่น้องนะครับ บ่าวมืดก็สิเอาหอมลงก่อนพี่น้องนะครับ หอมแดงนี่พี่น้องนะครับ หอมแดงซอยลงไปนะครับเนาะพี่น้อง เฮ็ดหัวใหญ่ๆ โลดพี่น้อง หอมแดงเฮา หอมแดงหอมๆ พี่น้อง หอมแดงสดๆ ครับผม หอมบ่ต้องใส่พี่น้องนะครับ ต้นหอมนะครับ บ่มีคร้านไปซื้อพี่น้องนะครับ กินส่ำที่มีนี่แหละเนาะครับเนาะ ใส่หอมแดงลงไปพี่น้อง นี่หอมแดงเฮา ใส่สักสาม ผ่าลูกใหญ่ๆ เลยครับ เฮ็ดใหญ่ๆ โลดพี่น้อง เฮ็ดใหญ่ๆ โลด ดังกวบๆ เลยนะครับเนาะ นี่บ่าวมืดก็สิใส่ผักหอมเปบ้านเฮาพี่น้อง นี่บ่าวมืดก็สิซอยลงไปเนาะครับ ทางอื่นเอิ้นว่าแนวใดเนาะพี่น้องนะครับ บ่าวมืดเอิ้นว่าผักหอมเปเนาะครับเนาะ เอาซอยลงไปพี่น้อง เอ้ย โอ้ย ปัก ระวังจักหน่อย นี่คือพี่น้อง หอมเปลงไปครับผม จวดบาดทีนี้พี่น้อง นี่ผักหอม หอมลงซะก่อนพี่น้องนะครับผม เดี๋ยวบ่าวมืดจะเอาข้าวคั่วลงนำบาดนี้ ข้าวคั่วลงตามพี่น้องนะครับ นี่พี่น้อง ข้าวคั่วเฮาใส่พอดีนะครับเนาะ อย่าใส่หลาย ขาดบ่ได้พี่น้อง พริกป่นนำ พริกป่น ผู้ใดมักเผ็ดหลายก็ใส่หลายพี่น้องเด้อ กะบ่าวมืดเอาพอดีครับ บ่เผ็ดหลายพี่น้อง นี่ ขาดบ่ได้พี่น้องนะครับ ผงนัว ผงนัว ขาดบ่ได้พี่น้อง ใส่พอดีพี่น้องนะครับผม เพิ่นว่าใส่หลายแซ่บหลายพี่น้องนะครับผม นะครับ น้ำปลาร้าขาดบ่ได้พี่น้อง ครับ โอ้ พอพี่น้องนะครับ พี่น้อง คลุกลงไปบาดทีนี้พี่น้อง ป๊าดโธ่พี่น้องเบิ่งนี่ เบิ่งลงไปพี่น้อง หอมพี่น้อง หอมข้าวคั่วนะครับเนาะ ป๊าดโธ่พี่น้องเบิ่งนี่ เป็นตากินบ่พี่น้องนี่ เป็นตากินบ่ นี่แหละพี่น้องนะครับ บรรยากาศบ้านเฮาก็อยู่จั่งซี้แหละพี่น้อง มีหยังก็กินไปเนาะครับเนาะ เศรษฐกิจซุมื้อนี้พี่น้องนะครับ อยู่บ้านนอกเฮาก็กินผักกินหญ้าไปจั่งซี้แหละพี่น้องนะครับ ไต่กบไต่เขียดไปจั่งซั้นเนาะพี่น้องเนาะ ป๊าดโธ่พี่น้องเบิ่งนี่ เรียบร้อยพี่น้อง เบิ่งเรียบร้อย แซ่บๆ ครับผม เครื่องปรุงเฮาก็บ่มีหยังหลายพี่น้อง นี่นะครับผม นี่เสร็จเรียบร้อยพี่น้องนะครับผม พี่น้อง โอ้ ไข่ นี่ก้อยเสร็จแล้วพี่น้อง ก้อยเสร็จแล้วนะครับพี่น้อง นี่ก้อยมดแดงเฮาพี่น้องครับผม นี่ผัก ผักหยังพี่น้อง นะครับผม มาพี่น้อง ซดจักบาด อันบ่าวมืดแค่ค่ำพี่น้อง นะครับ ซดนำกันพี่น้องเบิ่งนี่ หอมแดงเป็นลูกเลยเหรอ ครับพี่น้อง หอมแดง ผักกระโดดน้ำพี่น้อง กินกับหยังกะแซ่บพี่น้อง กับลาบกับป่น สำหรับมื้อนี้นะครับผมนะครับ บ่าวมืดก็ขอขอบคุณพี่น้องสุขุสุขคนครับผมนะครับ ที่เข้ามารับชมนะครับเนาะ ช่องบ่าวมืดแชนแนลครับพี่น้องครับผมนะครับ กับบรรยากาศบ้านๆเฮาพี่น้องนะครับ หาอยู่หากินแบบบ้านๆนะครับผมนะครับ ตามสไตล์บ่าวมืดคือเก่าพี่น้องนะครับ สำหรับมื้อนี้ก็สวัสดีครับผม